จั่งซั้นชีวิตนี่ เฮาสิเก็บเกี่ยวเอาประโยชน์ได้จั่งใดให้มันได้หลายที่สุด ยากอยู่เด้โยม คันเฮาบ่ทำความเข้าใจในคำสอนของพระศาสนา ให้มันแจ่มแจ้งนี่ยาก เพียงแค่การสิทำมาหากิน อยู่ให้มันม่มมื้อม่มวัน ม่มเดือนม่มปี บ่ง่าย ญาติโยมก็จะเห็นอยู่แล้ว กว่าสิได้กินแต่ละมื้อ กว่าสิได้ใช้แต่ละเดือน ล้มลุกคลุกคลาน ปากกัดตีนยัน บ่าแบกหลังหนุน ค่ำบ่ได้ยืน คืนบ่ได้อยู่ เพื่อสิมีอยู่มีกิน มีกินใส่ปากใส่ท้อง แต่ละมื้อแต่ละเว็น บ่อนอยู่บ่อนอาศัยล่ะ เฮือนซานบ้านช่อง เครื่องอำนวยความสะดวก เพื่อสิให้มันทัดหน้าเทียมตาบ้านเมืองเขา สมัยก่อนเฮาย่างเอา สิไปพายุก็ย่าง สิไปไพบึงก็ย่าง สิไปศรีสะเกษก็ย่าง ต่อมาขี่เกวียน หลังจากขี่เกวียนเจริญมาแหน่ ขี่จักรยาน ขี่ม้า จักรยานล้าสมัย เกวียนล้าสมัย มาขี่มอเตอร์ไซค์ ขี่รถโดยสารประจำทาง ซุมื้อพัฒนามาสู่รถส่วนตัว รถปิกอัพ รถเก๋งส่วนตัวไป แต่เฮาผู้บ่มีล่ะ บ่มีรถมอเตอร์ไซค์ บ่มีรถปิกอัพ บางเทื่อเฮาก็ดิ้นรนขนขวาย บีบบังคับเจ้าของ นี่มันเป็นสมบัติของโลก เพียงแค่สิอยู่ในโลกนี่ ให้มันสำบายใจ ให้มันทัดหน้าเทียมตาเขา ก็เป็นเรื่องลำบาก เป็นเรื่องยาก คันเฮาเข้าใจชีวิต เข้าใจธรรมชาติจักหน่อยหนึ่ง การสิมีทรัพย์สินสมบัติก็เป็นเรื่องง่ายขึ้นมา เฮาหา เพียรขยันหมั่นสร้าง เว้นจากการใช้สอยในสิ่งบ่จำเป็น เหล้าจั่งซี้ เบียร์จั่งซี้ ยาสูบจั่งซี้ อบายมุขต่างๆ คันเฮาละเฮาเว้น เฮาก็จะมีพอใช้พอจ่าย แล้วความอบอุ่นในครอบครัว ความเข้าใจกันระหว่างผัว ระหว่างเมีย ระหว่างพ่อแม่ ระหว่างลูก ระหว่างญาติพี่น้อง ในวงตระกูล อันนี้เป็นสิ่งเอื้ออำนวยทั้งหมด อันนี้หมายถึงชีวิตสิอยู่ในโลกนี้ นอกจากเฮาสิหาได้ทรัพย์สินสมบัติแก้วแหวนเงินทองมาใช้จ่ายในครอบครัว เลี้ยงคนในครอบครัว ดูแลคนในวงตระกูล ให้พออยู่พอกินแล้ว สิ่งหนึ่งที่เฮาต้องสร้างต้องทำ ก็คือการซ่อยเหลือส่วนรวม บริจาคเพื่อส่วนรวม ทำบุญถวายทานกับพระสงฆ์องค์เณร ดูแลวัดวา ดูแลพระสงฆ์ นี่ก็เป็นส่วนหนึ่ง ที่สิก่อเกิดความสงบร่มเย็นในชีวิต ในการเป็นมนุษย์ที่เป็นอยู่แต่ละมื้อแต่ละวัน จากเกิดจนตาย นี่คือคนมีปัญญาเด้ เข้าใจในเงื่อนไขของชีวิต แต่หากมองไปถึงวัฏสงสารบัด การเกิดการตายของทุกชีวิต มันบ่ได้เกิดมาเทื่อเดียว บ่ได้จบลงเพียงเท่านี้ สัตว์ทุกตัว เฮาก็เคยเกิดเป็นคือเขา เฮาเคยเกิดเป็นสัตว์นรก เคยเกิดเป็นอสุรกาย เคยเกิดเป็นสัตว์เดรัจฉาน เคยเกิดเป็นเทวดา เคยเกิดเป็นพรหม เกิดเป็นคนก็เป็นมาทุกอย่าง จากคนทุกข์คนยาก ตาบอดหูหนวก ง่อยเปลี้ยเสียขา ขอทานเลี้ยงชีวิตเฮาก็เคย เกิดเป็นคนร่ำคนรวย คนสวยคนงาม เป็นพระราชามหากษัตริย์ก็เคยเป็นมาหมด ชาตินี้ชีวิตนี้เกิดเป็นคนบ้านเปือย อำเภอพายุ เฒ่าสวย เว้าสวย ก็บ่ต่างกันดอกกับเว้าฝรั่งอังกฤษก็คือกัน เกิดเป็นคนคือกัน แต่ว่าเฮาโชคดีบ่อนหนึ่ง หม่องเฮาได้พ้อพระพุทธศาสนา ดีกว่าฝรั่ง ดีกว่าแขก ถึงเฮาสิยากจนข้นแค้น บ่มีเงินแสนเงินล้าน ร้อยล้านพันล้าน แต่คันเฮามีศรัทธาในศาสนา มีความเคารพต่อพระสงฆ์องค์เณร มีศรัทธาในการสร้างน้ำทำบุญ โยมบ่แม่นคนอาภัพ แม่นเฮาสิทุกข์ แก้วแหวนเงินทอง ยากจนทรัพย์สินสมบัติ แต่ว่าเฮามีศรัทธาต่อบุญต่อกุศล เฮาบ่แม่นคนอาภัพ บ่แม่นคนยากจน บ่แม่นคนด้อยโอกาส โยมพ่อออกอำไพก็คือกัน เฮาสิเอิ้นว่าเพิ่นตาย เฮาก็พากันมาเฮ็ดบุญหา เฮ็ดบุญให้ จริงๆ แล้วนั่น เฮาสิมีบุญให้เพิ่นบ่ ได้บุญให้เพิ่นบ่ สมกับความตั้งใจเฮาบ่ มันก็ขึ้นอยู่กับการกระทำของเฮา ผู้เป็นพ่อเป็นแม่ เป็นพี่เป็นน้อง เป็นญาติ การสิเฮ็ดบุญส่งไปถึงคนที่จากไปนั่น เฮาผู้สร้างผู้ทำต้องเฮ็ดบุญให้มันเป็นบุญ เฮ็ดบุญให้เกิดบุญ คันเฮาเฮ็ดบุญเป็น บุญมันก็เกิด บ่ต้องใหญ่ บ่ต้องโต คนร่วมงานบ่หลายก็บ่เป็นหยัง คันหลาย บ่เรียบร้อย บ่มีความสงบ บ่เป็นไปตามคำสอนของพระพุทธเจ้า มันก็บ่เป็นประโยชน์ แต่คันถ้าเฮ็ดถูก เฮ็ดแม่นตามคำสอนพระพุทธองค์ น้อยก็เป็นบุญ หลายก็แฮ่งแต่ดี ทางที่สิเกิดบุญให้กัน มันเป็นจั่งใด ผู้เฮ็ดผู้ทำบุญต้องเกิดกับเฮาก่อน ต้องเกิดกับจิตกับใจโยมก่อน อาตมาจะเว้าเสมอว่า คันโยมสิเอาขนมให้หลาน ให้ลูก โยมก็ต้องมีขนมเป็นกรรมสิทธิ์ของเจ้าของ จะเอาบักไม้ เอาเสื้อผ้าหน้าแพร แก้วแหวนเงินคำ ให้ลูกให้หลาน ให้ญาติพี่น้อง ให้ไผก็ตาม เฮาต้องมีของสิ่งนั้นเป็นกรรมสิทธิ์ของตนเอง จั่งสิหยิบยื่นให้คนอื่นได้ คันเฮาบ่มีเป็นกรรมสิทธิ์ มันผิดกฎหมาย ผิดศีลธรรมพร้อม เอาเงินผู้อื่นไปให้พ่อให้แม่เจ้าของ หยิบฉวยของคนอื่นมา ลักขนมคนอื่นมาไปให้ลูกให้หลานเจ้าของกิน เขาตามทันเขาจับ บุญมันลักบ่ได้บัดนี้ ขนม เสื้อผ้าหน้าแพร แก้วแหวนเงินทอง มันลักได้ มันหยิบได้ แต่ว่าบุญมันลักบ่ได้ คันเฮ็ดบ่ถูกมันก็บ่มี จั่งซั้นในมื้อนี้คือกัน โยมแม่ออกพุทธ นายวีรวัฒน์ นายอรุณ นายพงษ์พนา นางสมฤทัย โสดามุก ตั้งใจสิเฮ็ดบุญกุศล ส่งไปถึงโยมพ่อออกอำไพ โสดามุก เฮาก็จั่งพากันตั้งอกตั้งใจว่าเฮ็ดบุญ อันใดมันเป็นบุญ อันใดบ่เป็นบุญ อาตมาก็บ่เห็นนำ แต่ว่าในช่วงระยะที่มานั่งอยู่นำ เห็นนำ ก็เห็นความตั้งใจของโยม ยิ่งเวลานี้ เฮานั่งฟังธรรมด้วยอาการสงบ ตรงนี้อาตมารู้สึกสำบายใจ ดีใจนำ เว้าด้วยความรู้สึกอีหลีเด้ เพราะพระพุทธองค์เพิ่นว่า ในโลกนี้บ่มีผู้ใดดอก ที่บ่เคยเป็นพ่อเป็นแม่ บ่มีผู้ใดดอก ที่บ่เคยเป็นพี่เป็นน้อง บ่มีผู้ใดดอก ที่บ่เคยเป็นญาติร่วมสายโลหิต จั่งซั้นในเมื่อเห็นญาติโยมมีความสงบ มีความตั้งใจ ในการสร้างบุญสร้างกุศล อุทิศไปถึงบุคคลที่เฮาฮัก บุคคลที่เคยร่วมสุขร่วมทุกข์กันมา อาตมาจั่งรู้สึกยินดีนำ ก็อยากเว้าในสิ่งที่มันเป็นบุญ บุญเป็นชื่อของความสุข บุญนำมาซึ่งความสำเร็จ นำมาซึ่งความเจริญ บุญเป็นที่เพิ่ง พระพุทธเจ้าเพิ่นบอก ปุญญานิปรโลกัสมิง ปติฏฐาโหนติปาณินัง เพราะเหตุว่าบุญนั้นเป็นที่พึ่งของสัตว์ทั้งหลายในโลกนี้ ในโลกหน้า พร้อมทั้งโลกต่อๆ ไป ที่เพิ่งของคนคือบุญเท่านั้น เฮาอาจจะเบิ่งเผินๆ เบิ่งบ่ละเอียดบ่ลึกซึ้ง เฮาคิดว่าผัวนั่นเป็นที่เพิ่ง เมียเป็นที่เพิ่ง ญาติพี่น้องเป็นที่เพิ่ง ครูบาอาจารย์เป็นที่เพิ่ง แม่นคือกัน พ่อแม่พี่น้อง ลุงป้าน้าอา สามีภรรยา ตลอดถึงครูบาอาจารย์ เป็นที่เพิ่งได้ในโลกนี้ ในคราวที่มีชีวิตเพิ่งกันได้ คันยิ่งมีศีลมีธรรม ก็เพิ่งกันได้ดี แต่ถ้าหากขาดศีลขาดธรรมปั๊บ เมียกลายเป็นข้าศึก เป็นอันตรายสำหรับผัว เฮาจะเคยได้ยินข่าวบ่อยๆ ตามหน้าหนังสือพิมพ์ เมียฆ่าผัวเอาเงินประกัน ผัวฆ่าเมียเอาเงินประกัน ลูกฆ่าพ่อฆ่าแม่เอาเงินประกัน เป็นจั่งใด ลูกที่เฮาเลี้ยง อุ้มพาคาท้อง 9 เดือน 10 เดือน มื้อคลอดเฮาก็เกือบตาย เลี้ยงกว่าสิใหญ่แต่ละคน แม่ออกฮู้จักหมดล่ะ ว่าเลี้ยงลูกเทื่อสิใหญ่แต่ละคนมันยากส่ำใด บัดมื้อนี้มันฆ่าเฮาหวังสิเอาเงินประกัน เพิ่งได้บ่ พี่น้องร่วมท้องร่วมสายโลหิต คันขาดศีลขาดธรรม น้องอ้ายกลายเป็นข้าศึก กลายเป็นศัตรู จูงกันขึ้นโรงขึ้นศาล ญาติไฮ่ญาตินา ญาติทรัพย์สมบัติ บางเทื่อประกาศว่าบ่เผาผีกัน เคยได้ยินข่าวอยู่บ่แนวนี้ นั่น คันบ่มีศีลบ่มีธรรมเพิ่งบ่ได้ ถึงแม้นว่ามีศีลมีธรรม เพิ่งกันได้คือเวลานี้ พี่น้องซุคนกำลังสิตั้งใจอุทิศบุญส่งไปถึงโยมพ่อออกอำไพ โสดามุก นี่คือหวังดีต่อกันเด้ ปรารถนาดีต่อกันเด้ ตั้งใจดีปานใด ปรารถนาดีปานใด ถ้าเกิดว่าผู้จากไป อยู่ในภพภูมิที่บ่สามารถรับเอาบุญกุศลที่เฮาเฮ็ดไปให้ ก็บ่ได้คือกัน เห็นบ่ ชานุสโสนีพราหมณ์นี่ไปกราบทูลถามพระพุทธเจ้า เพิ่นสร้างบุญสร้างกุศลบ่อยๆ เนืองๆ แล้วก็อุทิศบุญให้ญาติอยู่เสมอ ไปกราบทูลถามพระพุทธเจ้า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์นี่ทำบุญบ่อยๆ ทำบุญอยู่ประจำ อุทิศบุญกุศลนี้ส่งไปให้ญาติ ญาติของข้าพระองค์จะได้บุญไหม จะได้รับไหม พระพุทธเจ้าเพิ่นบอกว่า ดูก่อนพราหมณ์ มันแล้วแต่ฐานะ แล้วแต่ฐานะของผู้ที่ตายจากไปแล้ว เขาไปอยู่ไส เขาไปเกิดไส เพราะว่าคนตายไปแล้วมันมีทางไปใหญ่ๆ หลักๆ นี่ถึง 31 หม่อง 31 ภพ 31 ภูมิ นรกหนึ่ง เปรตหนึ่ง อสุรกายหนึ่ง สัตว์เดรัจฉานหนึ่ง มนุษย์หนึ่ง สวรรค์หก พรหม 20 ไปไสล่ะ นรก 457 หลุม 457 ขุมเนี่ย สิไปตกขุมใด บ่ได้เลย บ่ได้บุญทันทีที่พี่น้องอุทิศให้ เปรต 12 ชนิด 12 จำพวก ได้รับบุญฉับพลันทันทีที่พี่น้องอุทิศให้ มีชนิดเดียว ปรทัตตูปชีวี อีก 11 อย่างบ่ได้ อสุรกายบ่ได้ สัตว์เดรัจฉาน จักอย่างโยมว่า สัตว์บกมีจักประเภท หมูหมากาไก่ ช้างม้างัวควาย นกหนูปูปีก แมงงอดแมงเง่า ขี้ไก่ดักขี้ไก่เดือน เฮาสินับเอาเท่าใด บ่ได้เด้ เกิดเป็นคนน่ะ เป็นเทวดาเขาก็บ่รับ บ่ได้โดยตรง เพียงแต่สิได้ในคราวอนุโมทนา เป็นพรหมก็คือกัน เห็นเฮาเฮ็ดถูกต้อง เห็นเฮาเฮ็ดดีเฮ็ดแม่น ดีใจนำ ชื่นชมนำ อนุโมทนานำ เขาจั่งสิได้บุญส่วนนั้น นี่หมายถึงว่าผู้ที่ตายจากไปแล้วนั้น เห็นการกระทำของเฮาที่มันถูกต้อง ยินดีนำ ภูมิใจนำ จั่งสิได้บุญ แล้วก็หมายถึงว่าผู้เฮ็ดบุญนี่เฮ็ดเป็นบุญนำซ้ำเด้ เข้าใจถูกเข้าใจแม่น เฮ็ดบุญถูกตามคำสอนพระพุทธเจ้า อุทิศไปให้ อยู่ในภพภูมิที่สามารถรับรู้รับทราบ อนุโมทนายินดีนำจั่งสิได้ ถ้าบ่เป็นจั่งซั้นล่ะ ผู้อยู่เบื้องหลัง ผัวก็ตาม เมียก็ตาม พ่อแม่ก็ตาม ลูกเต้าก็ตาม เกิดสมมุติว่าคือเฮาตาย ผู้เขาอยู่เบื้องหลัง เขาทุกข์เขายาก เขาบ่เฮ็ดบุญหา เฮาก็บ่ได้ ถ้าแม่นว่าเขามีเงินมีทอง เขามีศรัทธาเฮ็ด แต่เขาเฮ็ดบ่เป็น เฮ็ดบ่ถูก ก็บ่ได้ มีเงินหลาย หวังว่าสิเฮ็ดบุญบักใหญ่ๆ ให้มันได้กองบุญมหาศาล ฆ่าหมูฆ่างัว 10 โต 20 โต เลี้ยงเหล้าอิ่มหมดอำเภอพายุ จ้างหมอลำคณะละ 400,000 500,000 ได้บุญบ่นี่ แม่นบุญบ่ บ่แม่น อันนี้บ่แม่นบุญที่พระพุทธเจ้าสอน บ่แม่นสิ่งที่คนตายไปแล้วอยากได้ เพราะมันบ่มีศีล ศีลข้อที่ 1 โยมพ่อใหญ่ทายก ว่าสิพาอาราธนาศีล บางหั้นอาตมาว่าบ่เอาดอก เฮาปาไปแล้ว ปาณาติปาตา เวรมณี ข้อที่ 1 ว่าแล้ว เว้นจากการฆ่าสัตว์แน่ ข้อที่ 5 สุราเมรยะ เว้นจากการดื่มเครื่องดองของเมา บ่แม่นเหล้าอย่างเดียวเด้ เครื่องดองของเมาเฮ็ดให้ขาดสติสัมปชัญญะ ก็บ่เป็นบุญแล้ว มีบุญต้องมีศีล มีกินต้องมีทาน มหรสพ หมอร้องหมอลำที่บ่เป็นไปเพื่อจรรโลงจิตวิญญาณอันดีงาม บ่ผิดเด้ หนังก็บ่ผิด หมอลำก็บ่ผิด เพลงก็บ่ผิด การละเล่นดนตรีบ่ผิดบ่บาป ถ้ามันเป็นไปเพื่อปลุกเร้ากุศล อย่างหนังพระพุทธเจ้า ผู้ใดได้เบิ่งแหน่ เบิ่งหนังพระพุทธเจ้ามหาศาสดาโลก เฮาเบิ่งแล้วเฮาเป็นจั่งใด เกิดศรัทธา เกิดความเลื่อมใส มีความสุขในการเบิ่ง เพลงล่ะ เพลงค่าน้ำนม แม่นี้มีบุญคุณอันใหญ่หลวง เฮาฟังแล้วเฮาฮักแม่ บาปบ่ มันบ่มีบาป เป็นบุญอย่างเดียว แต่คันเฮาจ้างหมอร้องหมอลำมาซุมื้อ มันสิร้องเพลงให้เฮาฟังบ่ล่ะ แม่นี้มีบุญคุณอันใหญ่หลวง มันสิร้องบ่ มันก็สิร้องเพลงลามก ยั่วยุกามารมณ์ ลูกหลานก็เสียผู้เสียคน ฆ่ากันตีกัน นั่น เฮ็ดบ่เป็น มันก็เป็นไปอีกด้าน แต่คันคือโยมเฮ็ดตอนนี้ล่ะ มันก็คนละอย่าง นั่นหมายความว่าแม่นว่าลูกหลานเขาสิเฮ็ดให้ หากเขาบ่เข้าใจ เฮ็ดบ่ถูก ลงทุนเป็นแสนเป็นล้าน แต่บ่ได้เกิดบุญจักเม็ด บาปก็เกิดกับผู้เฮ็ด ผู้ตายไปแล้วก็บ่ได้บุญนำ แต่คันเฮ็ดคือโยมขณะนี้ เวลานี้ล่ะ สิลงทุนจักบาท บ่เสียเงินพอสลึงก็ได้ บ่เสียเงินพอสลึง แต่มันก็ได้บุญบัด เพียงแค่โยมไหว้พระ โยมตั้งใจไหว้พระ อะระหังสัมมาสัมพุทโธภะคะวา คิดให้เห็นพระพุทธเจ้า พระพุทธเจ้าเป็นพระอรหันต์ ตรัสรู้ชอบได้โดยพระองค์เอง เป็นศาสดาของมวลมนุษย์และเทวดา เป็นผู้รื้อขนสัตว์ให้พ้นจากการเวียนว่ายตายเกิด กราบลงไปด้วยความศรัทธา บุญนี่หลายกว่าทานเป็นร้อยล้าน คันเข้าใจเด้ เฮ็ดเป็นเด้ สวากขาโตภะคะวะตาธัมโม พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ดีคือบ่ซั่ว ฮู้จักดีตั๊ว ดีคือบ่ซั่ว พอดี พอดี คำสอนพระพุทธเจ้า บ่ขาด บ่เกิน พอดีสำหรับการดับทุกข์ ชี้ทางสว่างให้คน เป็นคือเปิดของที่ปิด หงายของที่คว่ำ จุดแสงสว่างในที่มืด บอกทางแก่คนหลงทาง เป็นจั่งซี้เด้ ทำความเข้าใจให้ลึกซึ้งเด้ ในคำสอนพระพุทธเจ้า มันสิบ่มีบันเทิงรื่นเริงเอิกเกริกเฮฮา จนขาดสติ เพลิดเพลินในธรรม มันสิเป็นอีกแบบหนึ่ง เบิกบานแจ่มใสคือโยมแม่ออก นั่งหลับตา นั่งหลับตานิ่งๆ เบิ่งแล้วก็จักสิม่วนบ่อนใด แต่ผู้นั่งผู้ปฏิบัติ ฮู้เองดอกโยม ฮู้เอง นั่งหลับตาฟังธรรม ยืดกายตรงๆ หายใจเข้าฮู้ หายใจออกฮู้ ใส่พุทโธก็แล้วแต่ มันม่วนกว่าฟ้อนกลองยาว 100 เทื่อ 1,000 เทื่อ หมู่เจ้าฮู้บ่ ม่วนกว่าฟ้อนกลองยาว ม่วนกว่าฟ้อนหมอลำซิ่ง หมดคืนอย่างแจ้ง มันดื่มด่ำ มันมีความสุข มันลึกซึ้ง อบอุ่นในใจ คือเจ้าของได้ที่พึ่งเนี่ย เห็นบ่ นั่นคือคำสั่งสอนของพระพุทธเจ้า เป็นไปเพื่อปลดเปลื้องสัตว์ทั้งหลายให้พ้นไปจากทุกข์ คนร้องเพลงฮ้องหากัน ผู้บ่าวผู้สาว เฮาสิว่าเขาม่วน เขาทุกข์เด้ ฝนตกกบมันฮ้อง อบ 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 สิว่ามันม่วนบ่ บ่แม่นเด้ อารมณ์ทางเพศ กามมันบีบบังคับ กบมันจั่งฮ้อง มันสิตายล่ะ มันเป็นทุกข์เนี่ย เดือน 9 เดือน 10 หมามันหอนหากันนี่ สิว่ามันม่วนซั่นบ่ กามบีบบังคับจนต้องหอน เอา บ่แม่นเล่นเด้ คันเบิ่งละเอียดเป็นแบบนั้นเด้ แต่ว่าตรงกันข้าม นั่งอยู่ซื่อๆ หลับตาอยู่นิ่งๆ ลางเทื่อบ่ต้องกินข้าว บ่หลับบ่นอน กลับมีความสุขกว่าคนร้องรำทำเพลงอยู่ในคาราโอเกะ กินเหล้าเมายา ผู้ชายผู้เดียว ผู้หญิงสองคนสามคน กอดเฟียข้างเฟียแอว กินเหล้าร้องเพลงหมดคืน ว่ามีความสุข ถามว่าผู้ใดมีกว่ากัน นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบไม่มี เห็นบ่ คันเฮาเข้าใจคำสอนพระพุทธเจ้าจั่งซี้ แม้แต่กราบลงไป สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ถูกต้องแล้ว งดงามแล้ว บุญเกิดกับเฮามหาศาลนะยาย สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว ดีคือบ่ซั่วเด้ พระสงฆ์สาวกของพระพุทธเจ้าจะต้องปฏิบัติดี ถูกตามทำนองคลองธรรม บ่ตั๋วคน บ่หลอกลวงคน ซื่อสัตย์ตามคำสอนพระพุทธองค์ เห็นโทษเห็นภัยจากการเวียนเกิดเวียนตาย ภิกษุแปลว่าผู้ขอ แปลว่าผู้เห็นโทษ เห็นภัย เห็นบ่ สิบ่มีขลัง บ่มีศักดิ์สิทธิ์อิหยัง บ่มีขลัง บ่มีศักดิ์สิทธิ์ บ่มีวิเศษ แต่ว่าเป็นผู้ปฏิบัติดี ปฏิบัติซื่อตรง เฮาไปทำวัตรนำครูบาอาจารย์บ่อยๆ อุชุปฏิปันโน สงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติตรง ญายปฏิปันโน ผู้ปฏิบัติเพื่อออกจากทุกข์ สามีจิปฏิปันโน เป็นผู้ปฏิบัติสมควรแก่การต้อนรับ สมควรแก่การกราบไหว้ สมควรแก่ทักษิณาทาน เพิ่นสิอยู่วัดป่าวัดบ้าน ธรรมยุตมหานิกายบ่เกี่ยว มีชื่อเสียงหรือบ่ บ่เกี่ยว เทศน์เป็นหรือบ่เป็น บ่เกี่ยว ว่าแต่เพิ่นเฮ็ดดี ปฏิบัติดี มีความเมตตาต่อญาติต่อโยม บ่ตั๋ว บ่โกหก บ่หลอกลวง นั่นล่ะเป็นพระสงฆ์ที่ดี เป็นหลวงปู่หลวงตา พระบวชใหม่ก็ดีหมด เป็นบุญหมด นี่ก็โยมเข้าใจจั่งซี้ เพียงแค่กราบลงไปกลางดิน โยมก็เป็นบุญกว่าทานเป็นร้อยล้านแล้ว อาตมาจั่งว่าพอใจ ยินดีนำ เห็นแม่ออกพ่อออกตั้งใจฟังธรรม นี่คือการรักษา รักษาความถูกต้อง รักษาพระศาสนาเด้ แม่ออกพ่อออกให้เข้าใจเด้ นี่คือโยมกำลังพากันรักษาพระศาสนา ฮู้บ่ มันเป็นบุญใหญ่เด้ จั่งซี้ละ บ่ต้องว่าคนสิบ่มาร่วมบุญร่วมงาน ย้านคนบ่มาหลาย ฆ่าหมูล่อ เอาเหล้ามาล่อ อันนั้นบ่ได้ประโยชน์ เกิดบาปพร้อม แต่เฮาอยู่จั่งซี้ แม่นสิมีแต่พี่แต่น้อง เฮาเงียบๆ สงบ เห็นสัจจะอยู่ว่า พ่อออกอำไพอายุแค่ 50 กว่าปี สิว่าเฒ่าก็เฒ่า ว่าหนุ่มก็หนุ่ม แต่ว่าผู้บางคน 80 ก็ยังแข็งแรงอยู่ คันเอาเทียบใส่คน 80 ก็ถือว่ายังเด็กน้อย แต่คันเอาเทียบว่าคน 10 ปีตาย 20 ปีตาย ลาวก็ถือว่าสมควรตายแล้ว บัดนี้เฮาก็คิดใส่เฮาติบัด เฮามันจักปีแล้วบัด แล้วเฮาสิอยู่ไปอีกจักมื้อจักวันจักเวลา มื้อใดมันสิฮอดเฮาก็บ่แน่ ซุมื้อมันตายฉับพลันทันที ไตวายเฉียบพลัน หัวใจล้มเหลว มื้อนี้อาตมาก็ได้ยิน โยมโทรศัพท์มาบอก อายุก็ราวๆ กันนี่แหละ 50 51 ปีส่ำ ไตวายเฉียบพลัน ตายแอแส เห็นบ่ จั่งซั้นการเป็นอยู่แต่ละวันแต่ละเวลานี่ จะต้องตั้งอยู่บนพื้นฐานของคุณงามความดี ตั้งอยู่บนพื้นฐานของความถูกต้อง เคยเล่น เคยม่วน เคยสนุกสนานจนลืมตัว โยมควรจะตั้งใจแล้ว ฮักเจ้าของให้หลายขึ้น รู้ตนเจ้าของให้หลายขึ้น ห่วงใยเจ้าของให้หลายขึ้น ชีวิตเป็นของบ่เที่ยง เคยได้ยินตั๊ว ไปทำวัตรครูบาอาจารย์เคยสวดตั๊ว ชีวิตเป็นของไม่เที่ยง ความตายเป็นของเที่ยง ชีวิตเป็นของไม่ยั่งยืน ความตายเป็นของยั่งยืน จริงๆ ชีวิตบ่แม่นของเฮา โลกนี่ก็บ่แม่นของเฮา เฮามาอาศัยโลกนี่ชั่วครู่ชั่วยาม มาเยี่ยมมายามชั่วระยะ จักสิไปมื้อใด เฮือนนี่ผู้ใดสิว่าเฮือนเจ้าของจักเทื่อ โยมอำไพแต่กี้ลาวก็ว่าเฮือนลาวเด้ มื้อนี้แม่นอยู่บ่ บ่แม่นเด้ นาแต่กี้ก็นาลาวล่ะ ชื่อลาวหั่นล่ะ คันสมมุติว่ามีรถยนต์ก็ชื่อลาวหั่นล่ะ แต่บัดหมดลมหายใจปั๊บ เฮือนก็บ่แม่นแล้ว นาก็บ่แม่นแล้ว รถก็บ่แม่นแล้ว หลายๆ อย่างที่เคยคิดว่าเป็นของลาว มื้อนี้บ่แม่น เฮาคือกันบาดนี้ อันใดว่าของเจ้าของแน่ บ่แม่นจักอย่าง พระพุทธเจ้าเพิ่นว่า คนโง่คนหลง ชอบวุ่นวายอยู่ว่า นั่นทรัพย์ของเรา นั่นบุตรของเรา นั่นภรรยาของเรา ที่แท้แม้แต่ตัวของตัวก็ยังไม่มี แล้วทรัพย์บุตรภรรยาจะมาจากไหน เห็นบ่ เถียงแท้แหม คันคิดว่าสิเถียงพระพุทธเจ้าได้ เพิ่นเว้าความจริง คนโง่คนหลง วุ่นวายอยู่ว่า นั่นทรัพย์ของเรา นั่นบุตรของเรา นั่นภรรยาของเรา ที่แท้แม้แต่ตัวของตัวเองก็ยังไม่มี ทรัพย์บุตรภรรยาจะมีมาจากไหน ดินที่เฮาอยู่นี่ ของพ่อเฮา พ่อเฮาก็ได้มาจากพ่อของพ่อของปู่ ปู่ก็ได้จากปู่ของปู่ของทวด ก็ตกทอดมาฮอดเฮา มื้อต่อไปเฮาก็แบ่งให้ลูกให้หลาน บ่มีอิหยังเป็นของเจ้าของจักอย่าง สิ่งที่เจ้าของสิได้บัดนี้ ฮู้ก็ตาม บ่ฮู้ก็ตาม ตั้งใจก็ตาม บ่ตั้งใจก็ตาม บุญกับบาป บุญบาปเป็นที่เพิ่งของสัตว์ในโลกนี้ ในโลกหน้า โลกต่อๆ ไป มันให้ผลในปัจจุบัน บ่แม่นว่าหลังตายอย่างเดียว บาปคือทุกข์ บาปคือความทุกข์ ความเดือดร้อน บุญคือความสุข ความเอิบอิ่มใจ ความสำเร็จ ความสมหวัง ที่ได้มาในชีวิต ก็เบิ่งเอา บาปคือความทุกข์ ความเดือดร้อน เลี้ยงลูกแล้วมันบ่เป็นคน เลี้ยงให้มันเป็นคน แต่มันอยากเป็นเทวดา ลูกบ้านเปื่อยนี่อยากเป็นคนหรืออยากเป็นเทวดา พ่อแม่เฮ็ดเวียก ตากแดดตากฝน ลูกมันก็นอนเล่นโทรศัพท์อยู่เฮือนเซย คันเงินมันหมด มันก็ขี่มอเตอร์ไซค์ไปนา ขอเงินแหน่ ไปซื้อยาบ้าสูบ เห็นบ่ แม่ก็อุก พ่อก็ทุกข์ ไปเที่ยวงานบ้านนั่นบ้านนี่ก็ตีกันฆ่ากัน อุก ทุกข์ ลูกสาวก็เว้ายาก ลูกชายก็เว้ายาก อุกอังสังขยา เดือดร้อน เฮาว่า โอ้ย บุญบ่หลาย นั่น บัดเว้าออกมาเด้ บุญบ่หลาย ลูกบ่ดี คันผู้เพิ่นไคแหน่บัดนี้ ลูกเพิ่นเว้าเชื่อถ้อยฟังคำ ส่วนพ่อส่วนแม่ตั้งใจเฮียน โอ้ย จะแม่นบุญหลาย เพิ่นว่า ผัวฮู้จักความ บ่กินเหล้าเมายา เฮ็ดเวียกเฮ็ดงานขยันขันแข็ง ฮักครอบฮักครัว เออ ว่าบุญหลายอยู่ ผู้ใดเมียฮู้จักความ แต่งแลงแต่งงาย เวียกบ้านบ่ขาด ฮักพี่ฮักน้อง ฮักผัว ฮักปู่ฮักย่า เฮาก็ว่าบุญหลาย ส่ำนี้ก็เป็นบุญ ให้ความสุขตั้งแต่ปัจจุบัน ได้ลูกดังตัว ได้ผัวได้เมียอย่างอกอย่างใจ อันนี้มันเกิดจากบุญ คันล้มหายตายจากโลกนี้ บุญส่งไปสู่สวรรค์ บุญมันสิพาไป ไปสู่สวรรค์ ไปสู่พรหม ใช้บุญบนสวรรค์พอสมควร หมดเวลากลับมาเกิดเป็นคน เศษบุญตามมาอีก เกิดมางาม เกิดมาเป็นคนงาม อวัยวะครบถ้วนสมบูรณ์ หูดี ตาดี สติปัญญาดี นอกจากงามแล้ว รวยพร้อม ฉลาดพร้อม โรคภัยไข้เจ็บน้อย อายุยืน ดีบ่ ผู้ใดบ่อยากได้ เห็นบ่ บาปล่ะ อยู่ในโลกนี่ก็อุกอั่งสังขยา หาอยู่บ่พออยู่บ่พอกิน เฮ็ดเวียกปานไฟไหม้มือไหม้ตีน เดี๋ยวก็ทุกข์ เดี๋ยวก็อุก เดี๋ยวก็มีแต่เรื่อง มีแต่ปัญหา ประสบแต่ความเดือดร้อนในชีวิต บัดจากโลกนี้ไป ไปสู่อบาย มีนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง ใช้บาปใช้กรรมในอบายภูมิหมดเวลา มาเกิดเป็นคนอีกเทื่อ เศษบาปตามมา พิการ หูหนวกแต่เกิด บางคนก็เป็นแนวนั้น ผู้บางคนตาบอดแต่เกิด ผู้บางคนมาบอดทีหลัง ผู้บางคนแข้งบ่ลาขาบ่เกิ่ง ผู้บางคนก็อาจสิครบถ้วนสมบูรณ์ แต่ว่าทุกข์ ร่างกายสมประกอบ แต่ว่าทุกข์ บ่มีอยู่บ่มีกิน ผู้บางคนก็ร่างกายก็พิการแล้ว ทุกข์อีกต่างหาก ลางเทื่อก็ดีอยู่ดอก หน้าตาก็พอไปวัดไปวา อวัยวะก็สมบูรณ์อยู่ แต่ว่าโง่ เศษบาปนี่ บ่ทันคน อ่านบ่ออก เขียนบ่ได้ ไปไสก็ถืกตั๋วถืกต้ม ดีบ่นี่ นี่คือบาป จั่งซั้นเฮาเฮ็ดบุญมื้อนี้ว่าสิส่งให้โยมพ่อกำไพนี่ โยมต้องเฮ็ดบุญให้เกิดกับเจ้าของ บุญให้เกิดกับโตโยมก่อน เท่าที่อาตมามานั่งอยู่นำมันเกิดแล้ว อันนี้เว้าให้เข้าใจเด้ เกิดตั้งแต่เฮาไหว้พระอย่างว่า ตั้งแต่อรหังสัมมาก็เฮาเข้าใจ สวากขาโต สุปฏิปันโน อาราธนาศีล รับศีล ด้วยความตั้งใจเข้าใจแล้วบุญเกิด เอาธงไปปล่อย เฮ็ดด้วยความศรัทธา อันนี้ก็บุญเกิด มาฟังพระเพิ่นเจริญพระพุทธมนต์ เอาคำตรัสคำสอนของพระพุทธเจ้า มาท่องบน มาสาธยาย มาแจกแจง เฮาอาจสิฟังบ่ฮู้เรื่อง ฟังบ่ฮู้เรื่อง บ่เข้าใจ แต่โยมตั้งใจฟังเด้ ฟังด้วยความเคารพเด้ ฟังด้วยความเลื่อมใส บุญเกิด บ่คือกันเด้ อยู่นำกันเป็น 10 คน 20 คน เป็น 100 คน บ่คือกันดอก คันผู้เป็นเจ้าภาพบ่ใส่ใจ คาแต่ยากนั่นยากนี่ บ่ได้ตั้งใจฟัง บุญก็ลด คนอื่นพุ้น บ่แม่นญาติ นับสายเลือดบ่ถึง แต่ว่ามาซอยงาน ตั้งใจฟัง ผู้นั้นได้หลายกว่า บ่เสียเงินจักบาท เวลานี้คือกัน ผู้เป็นเจ้าภาพ เป็นแม่ เป็นเอื้อย เป็นอ้าย มัวแต่ไปเฮ็ดอย่างอื่น เข้าครัวเฮ็ดอยู่เฮ็ดกิน ย้านแต่คนบ่ได้อยู่ได้กิน แต่ว่าไทแขกเขามาตั้งใจนั่งสมาธิฟังเทศน์ ไผได้กว่ากัน เห็นบ่ แต่ว่าเฮาทุกคน เทิงลูกหลานพู้น เด็กน้อยผู้บ่าว อาจสิบ่ฮู้จักซื่อๆ เอาไมค์มายื่นให้อาตมา อาตมาก็เลยนั่งหัวเราะ ที่จริงบ่ทันฮู้จักซื่อๆ แต่เดี๋ยวนี้หมอก็นั่งฟังบักอย่างดี บุญก็ได้บ่แพ้แม่ใหญ่คือกัน เห็นบ่ มันอยู่ที่การเฮ็ดเด้ บ่ได้อยู่ที่ชื่อเด้ บ่ได้ขึ้นอยู่กับงานน้อย ลงทุนน้อย ลงทุนหลาย บ่เกี่ยวกันนะโยม บ่เกี่ยวเลย ต่อให้เป็น 100 ล้าน คันลองเฮ็ดแบบว่านั่นโลด เฮ็ดบุญแจกข้าว ลงทุนเป็น 100 ล้าน จ้างหมอลำสามคณะพุ้น ซื้อเหล้ามาเลี้ยงหมดอำเภอขุนหาญ ไพบึง พายุน้ำเกี้ยง เลี้ยงหมดโลด บ่เกิดบุญจักเม็ด ฆ่างัวจัก 100 โตพุ้นไป จ้างก็บ่เป็นบุญ แต่ว่าส่ำนี้ละ เงียบๆ จั่งซี้ละ อาตมาบ่ได้ไปเอาเองเด้ พระพุทธเจ้าเพิ่นเว้าเด้ บุญของนักปราชญ์ บุญของบัณฑิต คนฮู้จักเฮ็ด มันสิเงียบ คนที่มีสติมีปัญญาสมบูรณ์ เขาเฮ็ดหยังมันสิเงียบ เงียบหู แต่ว่ามันดังในใจ ดังไปฮอดพรหมโลก เทวโลก ออนซอนนำ อนุโมทนานำ แต่คนพาล คนเบา คนบ่เต็ม เสียงดัง แนวออกอยากเป็นคนเต็ม หรือคนบ่เต็ม คนบ่เต็มนี่สิมักโวยวาย อิหยังซูนแหน่นี่ กากโลดดอก บ่ต้องเว้าหลายเลย อันย่างไปจั่งซี้ ย่างไปมืดๆ นี่ อันผู้บ่พอปัวปานใดนี่ เหยียบก้านกล้วยฮ้องกาก งู เพิ่นว่า เพิ่นว่าเพิ่นเหยียบงู แต่คนเขามีสติสัมปชัญญะ เขาเหยียบปุ๊บ เขาบ่ฮ้องเด้ ก้านกล้วย ไม้ แม้แต่มื่นขี้ตมล้ม คันคนเขามีธรรม มีสติ ล้มตึ้ม ล้มก็ล้ม ล้มหนอ ก็ค่อยลุก อันนั้นจั่งหนึ่ง ตะลัดตั้ม ฮ้องกาก ว้าย ขี้ตมเต็มหมดกู เพิ่นว่า เห็นบ่ แม่ออก เพิ่นเอิ้นว่าสตรี สตรีนี่มาจากสติ สติคือความตั้งมั่น ความระลึกได้ ความบ่วอกแวก คันผู้หญิงผู้ใดปากหลาย เว้าหลาย บ่เรียบร้อย อันนั้นใช้บ่ได้ปานใด หน้าตางามก็ซ่าง แต่สิดีที่สุดบ่ได้ แต่คันผู้หนักแน่น พอเว้าก็จั่งเว้า มันจริงปานใดก็บ่เว้า คันมันบ่เป็นประโยชน์ หรือมันอยู่ในสถานที่ที่บ่เหมาะบ่ควร บ่ทันถึงเวลา เก็บอาการ อดทน นั่นเป็นแม่ที่ดีของลูกได้ เป็นแม่ศรีเรือนได้ นั่นคือคนเต็ม เฮ็ดบุญคือกัน คันมันเงียบมันสงบ คนธรรมดาเนี่ยมันบ่งึดก็ซ่าง แต่เทวดางึดเด้นี่ นี่คือจั่งซี้ มื้อคืนอาตมาได้คิดเห็นคำตรัสพระพุทธเจ้า เว้าอยู่อำเภอกันทรารมย์ อะหัญจะ สีลสัมปันเน จิรรัฏฐสมาหิเต สัมมาปัพพชิเต วันเท เย คหัตถา ปุญญกรา สีลวันโต ยัง นะมัสสันติ เทวตา เทวดาเขาเว้า ข้าพเจ้าเหล่าเทวดาขอน้อมเศียรอภิวาทไหว้ บุคคลผู้มีศีล บุคคลผู้มีอินทรีย์อันสงบระงับ บุคคลผู้บวชแล้วโดยชอบ บุคคลผู้รู้จักทำบุญ บุคคลผู้มีพรหมจรรย์อันประเสริฐอยู่เบื้องหน้า เทวดาว่า นั่งลง ตีนข้างหนึ่งเหยียบดิน เข่าข้างหนึ่งจ้ำดิน คือบ่แม่นนั่งคุกเข่าทั้งหมด แล้วก็ประนมมือไหว้ ข้าพเจ้าเหล่าเทวดาขอน้อมเศียรอภิวาทไหว้ บุคคลผู้มีศีล การที่แม่ออกรักษากายวาจาใจนี่ กายวาจาใจให้เป็นปกติสงบจั่งซี้ นี่ชื่อว่าเป็นผู้มีศีลเด้ บ่ต้องรับปาณาติปาตาก็ได้ ผู้มีศีล สำรวมกายวาจาใจให้เป็นปกติ บ่เบียดเบียนตนเอง บ่เบียดเบียนผู้อื่น บุคคลผู้มีศีล บุคคลผู้มีอินทรีย์อันสงบระงับ ตาเรียบร้อย หูเรียบร้อย รักษาตา หู จมูก ลิ้น กาย ใจ นี่คืออินทรีย์ รักษาตา หู จมูก ลิ้น กาย ใจ บ่ให้มันแส่ส่ายหาเรื่อง เทวดาไหว้ บุคคลผู้รู้จักทำบุญ โยมฮู้จักเฮ็ดบุญ ทางที่สิเกิดบุญ พระพุทธเจ้าเพิ่นตรัสสอน ทาน ศีล ภาวนา เบื้องต้นเด้ ทาน การให้ข้าวให้ของ ตั้งแต่เล็กๆ น้อยๆ จนฮอดกุฏิวิหารปราสาท ให้ธรรมะ ให้อภัย ทางเกิดบุญ ทานเป็นเหตุของบุญ ศีลเฮาก็รักษาอยู่นี่ สูงขึ้นมากกว่าทานอีก ภาวนา ภาวนา เฮ็ดให้มันเกิด เฮ็ดให้มันมี อบรมจิตอบรมใจให้อยู่ในอารมณ์พระกรรมฐาน อบรมจิตอบรมใจให้วิ่งไปตามกระแสธรรม อย่างน้อยๆ โยมข่มใจ ข่มความรู้สึก ให้อยู่กับความสงบ เคารพในธรรม เป็นการเจริญภาวนา เห็นบ่ เกิดแล้วเด้นี่ เป็นทางบุญเด้นี่ สามอย่างใหญ่ๆ ทาน ศีล ภาวนา คันย่อยลงไปล่ะ อ่อนน้อมถ่อมตน โยมเคารพในสถานที่ฟังธรรม เคารพในผู้ฟังธรรม เคารพในผู้แสดงธรรม เคารพในธรรมะคำสั่งสอนพระพุทธเจ้า บุญเกิด อ่อนน้อมถ่อมตน ขวนขวายในกิจที่ชอบ ซอยกันปูสาดปูเสื่อ เข้าโรงครัวประกอบอาหาร ตั้งโต๊ะตั้งเก้าอี้ ให้งานมันเรียบร้อย ซอยกันจัด ซอยกันแจงในสิ่งที่เป็นประโยชน์ เป็นบุญ ฟังธรรมได้อยู่แล้ว บ่ยกตัวอย่างนิทาน โยมตั้งใจฟังนี่ โยมก็ได้บุญ แม่นบ่ฮู้เรื่องจักความก็เป็นบุญ แต่คันโยมเข้าใจล่ะ จับประเด็นได้ เข้าใจในคำเว้า แล้วก็นำไปปรับใช้ กลายเป็นกุศลหลายกว่าบุญอีก แสดงธรรมเป็นตัวอย่างให้ลูกให้หลานเขาเบิ่ง ลูกหลานน้อยๆ มาก็เงียบก็สงบ เห็นแม่ใหญ่ เห็นแม่ป้า เห็นแม่ เห็นน้าสาว นั่งฟังเทศน์ ลูกหลานเขาเล่นมาฮอด เขาก็นั่งเงียบ เขาก็บ่ปาก เห็นผู้ใหญ่สงบ เขาก็สงบนำ นี่คือโยมแสดงธรรม บ่แม่นอาตมาผู้เว้าผู้เดียวเด้ แสดงแปลว่าทำให้ดู ธรรมะคือความจริง ความถูกต้อง เฮ็ดสิ่งที่ถูกต้องให้เขาเบิ่ง นี่คือแสดงธรรม บ่แม่นเว้าธรรมะอย่างเดียวเด้ เป็นบุญอีกแล้ว อุทิศส่วนบุญ จักหน่อยอาตมาเทศน์ลง โยมก็กรวดน้ำ อุทิศบุญกุศลที่มันเกิดมันมี ส่งไปถึงโยมพ่อออกกำไพโสดามุก ตอนเฮากรวดน้ำ อุทิศไป บุญเฮาก็เกิดเพิ่มเด้ อนุโมทนา โยมพ่อกำไพเพิ่นสิได้นำเฮา ก็ตอนนี้ คันเพิ่นไปเป็นปรัตตูปชีวี เพิ่นก็ได้ตลอด ได้ตลอด คันไปเป็นอย่างอื่น ไปเป็นเทวดาก็ตาม เป็นพรหมก็ตาม หรือเป็นอย่างอื่นก็แล้วแต่ ฮู้ข่าว ฮู้คราว ฮู้เรื่อง อนุโมทนาด้วยความยินดี เพิ่นก็ได้บุญนำเฮา แต่เพิ่นสิอนุโมทนานำเฉพาะสิ่งที่เป็นบุญ นี่ประเด็นหนึ่งที่โยมต้องเข้าใจ เพิ่นสิอนุโมทนานำ ยินดีนำ ออนซอนนำ อนุโมทนาแปลว่า ภาษาลาวนี่แปลว่า ออนซอน ภาษาส่วยบ้านเฮาจักว่าจั่งใด เพิ่นสิออนซอนนำ อนุโมทนานำ เฉพาะสิ่งที่ดี อันเฮาอยู่นี่ ถามว่าเชื่อบ่ว่าบาปมีบุญมี เฮาก็เชื่อ แต่ลางเทื่อมันก็บ่คัก บ่มั่นใจ ย้อนหยัง เพราะเฮาบ่ทันตาย แต่โยมพ่อกำไพลาวไปแล้ว เห็นแล้ว ชาติหน้าก็เห็น ชาติก่อนก็เห็น บาปก็เห็น บุญก็เห็น บาปมีบุญมี ชาติหน้าชาติก่อน นรกสวรรค์มีจริง เพิ่นเห็นประจักษ์แล้วเด้ เห็นแล้ว คันจะอ้างไปถึงพระไตรปิฎกก็จะยาวไปอีก เวลาไปสู่ยมโลก ยมบาล เพิ่นตัดสินสัตว์ทั้งหลาย พุทธ คริสต์ อิสลาม พราหมณ์ สิกข์ ไผก็ตาม จากโลกนี้ไป ไปสู่ยมโลก เวลาเพิ่นตัดสิน อันดับแรกๆ สอบสวนทวนถาม คันว่าให้ตกนรก ตัดสินว่าต้องตกนรก ฮ้องไห้ คันถูกตัดสินว่าไปสวรรค์ ก็ดีใจ ยมบาลเพิ่นเตือนทันที พ่อเอ๋ย พ่อมหาจำเริญ คันฮ้องไห้ว่าสิตกนรกเด้ ไปเป็นเปรตอสุรกาย คันเป็นผู้หญิงเพิ่นก็ว่า แม่เอย แม่มหาจำเริญ เจ้าอย่าเพิ่งร้องไห้ อย่าเพิ่งเสียใจ เจ้าจงตั้งสติไว้ดีๆ เจ้าอาจจะไม่ต้องตกนรกก็ได้ ให้เจ้านึกดูดีๆ ว่า เจ้าได้ทำบุญอะไรไว้บ้าง เลี้ยงพ่อบ้างไหม เลี้ยงแม่บ้างไหม ที่หนึ่งเลยเนี่ย เจ้าได้เลี้ยงพ่อบ้างไหม ได้เลี้ยงแม่บ้างไหม ผู้บางคนบ่ได้เลี้ยง นอกจากบ่เลี้ยง ยังเถียงพ่อเถียงแม่ เฮ็ดให้พ่อแม่ต้องเสียอกเสียใจ น้ำตาหลั่งน้ำตาไหล หาความดีบ่พ้อ สุดท้าย พ่อเอ๋ย พ่อมหาจำเริญ แม่มหาจำเริญ เจ้าจะตกนรก ก็ไม่ใช่ว่าพ่อจะนำเจ้าลงไป แม่จะนำเจ้าลงไป หรือใครจะทำให้เจ้าตกนรก แต่ว่ามันเกิดจากการกระทำของเจ้าเอง เจ้าก็จงไปตามทางของเจ้า ซ่อยบ่ได้ ไปเลย แต่คันถ้าผู้เฮ็ดดี ว่าสิได้ไปสวรรค์ก็ภาคภูมิใจดีใจ เพิ่นก็เตือนอีก พ่อเอ๋ย พ่อมหาจำเริญ แม่เอ๋ย แม่มหาจำเริญ เจ้าอย่าเพิ่งดีใจไป เจ้าอาจจะตกนรกก็ได้ เจ้าอาจจะไม่ได้ขึ้นสวรรค์ก็ได้ เจ้าจงนึกดูดีๆ ว่าเจ้าได้ทำบุญอะไรไว้บ้าง คนว่าสิได้ไปสวรรค์ เพราะแต่ว่าอาจสิบ่ได้ไป มันหยุดดีใจได้บัด ให้คิดหาเบิ่งว่าเจ้าเฮ็ดดีอีหลีบ่ ส่วนใหญ่นี่ คันเฮ็ดดีกับพ่อกับแม่หากได้ไปโลดดอกสวรรค์น่ะ เพราะพ่อแม่นี่เป็นครูคนแรก เป็นเทวดาของบุตร เป็นพรหมของบุตร เป็นพระอรหันต์ของบุตร คันเฮ็ดดีกับพ่อกับแม่แล้ว โอ้ย มันจองโลดสวรรค์ พอแต่เพิ่นว่าจั่งซั้นปั๊บ ต้องคิดเด้อ เห็นแต่คุณงามความดี เห็นแต่บุญกุศลได้เฮ็ดกับพ่อกับแม่ ก็ยืนยันว่า ผู้ข้าได้เฮ็ดจั่งซี้อีหลี เฮ็ดกับพ่อกับแม่อีหลี เพิ่นก็เว้าอีก พ่อเอ๋ย พ่อมหาจำเริญ แม่เอ๋ย แม่มหาจำเริญ เจ้าจะได้ขึ้นสวรรค์ไปสู่พรหมโลก ก็ไม่ใช่พระเจ้าที่ไหนจะดลบันดาล ไม่ใช่พรหมที่ไหนลิขิต พ่อของเจ้าก็ไม่ใช่ แม่ก็ไม่ใช่ ครูอาจารย์ก็ไม่ใช่ แต่มันเกิดจากการกระทำของเจ้าเอง เจ้าจงไปสู่สวรรค์ตามเส้นทางบุญของเจ้าเถิด เห็นบ่ โยมพ่อกำไพคือกัน ได้ยินข่าวว่าพี่น้อง แม่ป้าพ่อลุงทั้งหมด เฮ็ดบุญให้ลาว คันแม่นลาวบ่ทันไปสู่บ่อนใดก็ตาม ลาวอยู่ย่ำอยู่แถวนี้ เห็นเวลานี้ อันนี้อาตมาเชื่อตามคำสอนพระพุทธเจ้า แล้วก็เว้าอย่างความมั่นใจ แต่อาตมาบ่ฮู้ดอกว่าลาวไปไส บ่เห็นดอก อาตมาเป็นพระขี้กะโหลย แต่ว่าคันด้วยความเป็นจริง เพิ่นเห็นภาพตอนนี้ เห็นพี่เห็นน้อง ไหว้พระ รับศีล ฟังพระเจริญพระพุทธมนต์ ฟังเทศน์ด้วยอาการสงบ อาการนี้เป็นบุญ ลักษณะนี้เป็นบุญ ลาวก็ภูมิใจ ดีใจ อ่อนซ้อนนำ อนุโมทนานำ ลาวได้เต็มที่ ได้เลยตรงนี้ แล้วเฮาบัดนี้ ที่เฮามาฟังเทศน์ฟังธรรมในมื้อนี้คือกัน ทั้งที่สิเกิดบุญอีกอันหนึ่ง อันสุดท้าย ทิฏฐุชุกรรม ทำความเห็นให้มันตรง ทิฏฐุชุกรรม เชื่อว่าบาปมี บุญมี ชาติหน้าชาติก่อน นรกสวรรค์มีจริง ญาติโยมจะต้องมั่นใจจั่งซี้ อย่าสงสัยเด้โยม มันมีอยู่บ่ อย่าสงสัย มั่นใจโลด บาปมี บุญมี ชาติหน้าชาติก่อน นรกสวรรค์มีจริง เฮ็ดดีก็ดีจริง เฮ็ดชั่วก็ชั่วจริง คำสอนของพระพุทธเจ้ามันพิสูจน์ได้ มันบ่แม่นเรื่องลึกลับ มันเป็นสันทิฏฐิโก ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเอง โยมยิ้มให้เพิ่น เพิ่นก็ยิ้มให้เฮา เคยเห็นบ่ เฮาไหว้เขา เขาก็ไหว้ตอบ แม้แต่เด็กน้อยส่ำนั้น เด็กน้อย 10 ขวบไหว้พ่อใหญ่ 80 ปี พ่อใหญ่ 80 ปีก็ยกมือไหว้หลานคือกัน อยู่มั่นขวัญยืนเด้ออีหล่าเด้อ เด้อบักเฒ่าเด้อ โลดเด้ แต่คันเด็กน้อย 10 ขวบมาชี้หน้าด่าแม่ใหญ่ บักกอก ใส่หัวมันโลด ดีบ่ดีก็แส้หวดโลด เห็นบ่ เฮายิ้มให้เขา เขาก็ยิ้มให้เฮา เฮาเมตตาเขา เขาก็เมตตาเฮา เฮาให้เขา เขาก็ให้เฮา ด่าเขา เขาด่าตอบ เห็นบ่ เพียงแค่ส่ำนี้ก็ต้องเห็น อันซุมนักปราชญ์โง่ๆ เนี่ย ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป อันนั้นมันสายตาสั้น มันตาฟาง มองโลกแคบ มองโลกสั้นๆ บ่จริง โยมจะต้องมั่นใจ บาปมีบุญมี ชาติหน้าชาติก่อนนรกสวรรค์มีจริง ต้องมั่นใจแบบนั้น แล้วก็ต้องเข้าใจด้วยว่า เฮ็ดอันใดเจ้าของต้องได้ เป็นไปตามกรรม เฮ็ดอันใดได้อันนั้น ที่จริงโยมอำไพโสดามุกเนี่ย ลาวอาจบ่ต้องรอนำเฮาก็ได้ บุญบาปที่ลาวเฮ็ดตั้งแต่สมัยเป็นผู้ซอยอิหยังก็ตาม เป็นคนตั้งแต่บ่ทันตายว่าซั่นซะ ตรงนั้นล่ะแน่ๆ บ่ต้องรอกินนำลูกนำหลานนำญาติพี่น้องเบื้องหลังเลย คันเฮ็ดไว้พอแล้วบ่ต้องท่ากินข้าวแจกนำไผ บ่ต้องออนซอนว่าผู้ใดสิเฮ็ดบุญนำ คันเฮ็ดไว้ให้เจ้าของ ตรงนี้คือมั่นใจที่สุด คุณงามความดี บาปบุญที่ตนเฮ็ด เป็นของเจ้าของ ปฏิเสธบ่ได้ พระพุทธเจ้าเพิ่นตรัส ปุญญะเมวะโส เสกเขยยะ อายะตัทธัง สุขินทริยัง บ่แม่น ขออภัย อุโภ ปุญญัญจะ ปาปัญจะ ยัง มัจโจ กุรุเต อิทะ เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้แล้ว ตัณหิ ตัสสะ สะกัง โหติ ตัญจะ อาทายะ คัจฉติ บุญและบาปนั้นย่อมเป็นของของเขาผู้นั้นโดยแท้ เขาย่อมได้รับบุญและบาปนั้นแน่นอน ตัญจัสสะ อนุขัง โหติ ชายาวะ อนุปายินี บุญและบาปนั้นย่อมติดตามเขาไปเหมือนเงาตามตัวเขาไปฉะนั้น สรุปสุดท้าย พระพุทธเจ้าเพิ่นบอกว่า เมื่อผู้ที่ตายไป ไผก็ตาม เพิ่นคือกัน เฮาคือกัน หลังจากเฮาตายจากโลกนี้แล้ว บุญบาปที่เฮาเฮ็ดไว้ในโลกนี้ เฮาสิได้รับทั้งหมด เมื่อผู้ที่ตายไปทำบุญและบาปใดๆ ในโลกนี้แล้ว เขาย่อมได้รับบุญและบาปนั้นแน่นอน เป็นอย่างอื่นบ่ได้ แน่นอน ญาติโยมบ่เข้าใจตั๊ว คันคำว่าแน่นอน มันก็คือแน่นอน เขาย่อมได้รับบุญและบาปนั้นแน่นอน บุญและบาปนั้น ย่อมเป็นของของเขาผู้นั้นโดยแท้ เขาย่อมได้รับบุญและบาปนั้นแน่นอน แล้วก็ยังย้ำต่อไปว่า บุญและบาปนั้นย่อมติดตามเขาไปเหมือนเงาตามตัวเขาไปฉะนั้น ปฏิเสธเงาได้บ่ ได้แบกเงาไปนำบ่ ได้หามเงาไปนำบ่ เฮาสิไปกรุงเทพฯ ขี่รถไฟได้เสียค่าตั๋วให้เงาบ่ สิขี่เครื่องบินไปประเทศนอกได้ซื้อตั๋วเครื่องบินให้เงาบ่ มันไปนำ บาปบุญก็ติดเฮาไปจั่งซั้น ติดจิตวิญญาณไปจั่งซั้น ร่างกายเอาถิ่มไว้นี่ โยมพ่อกำไพก็ถิ่มแล้ว เฮาก็เห็น แต่ว่าดวงจิตดวงใจลาวล่ะ ดวงวิญญาณลาวล่ะ ได้หยัง ร่างกายบ่ได้ กระดูกท่อนหนึ่งบ่ได้ แข้วเล่มเดียวบ่ได้ ผมเส้นหนึ่งก็บ่ได้ ขี้เถ้าก็บ่ได้ ลูกเมียถิ่มไว้นี่หมด บุญบาปที่ได้เฮ็ด ด้วยกาย ด้วยวาจา ด้วยใจ คำเว้า ความคิด การกระทำ ที่มันเป็นโทษเป็นภัยกับตนเองและผู้อื่น นั่นคือบาป ตามเผาตามลนให้เกิดทุกข์ แต่หากความคิดความเว้าการกระทำอันใดที่มันถูกต้องดีงาม เป็นประโยชน์